వందేళ్ల వరమ ప్రేమ, వందేళ్ల వర్మ జీవించటానికి బలమా, పుట్టుకతో పొందే గుణమా, చావుని సైతము భయపెట్టే గర్వమా, పొడమిని నడిపించే ప్రణమా, జన్మ జన్మల వీడలేని నేస్తమా, అలుపెరుగని సుదీర్ఘాయుధమా, జీవితకాలం బంధమా, చెప్పవమ్మా ఓ కాలమా. ప్రేమకు లేదు భాష్యం, సహచర్యం చేయు దానితో, నీ జీవితం ప్రేమమయం, ఆనందమయం. నీ కన్నీళ్లు తోడగానే విలవిలలాడిన నా హృదయం, గజగజ వణికిన నీ నయనం. కారణం తెలుసుకో, అండగా ఉంటామని ఆదేశించెను నా మనస్సు. ఒక్కసారి నువ్వు నా కళ్ళలోకి చూడు, నా గుండె లోతుల్లోకి చూడు. తెలియని నీకు విలవిలలాడిన కన్నుల వ్యధ, నాపై నేను చూపే అనురాగ సుధ. కనురెప్పలు కలుసుకోవాలని కలవరపడుతున్నాయి. కనుమరుగయ్యే నీ రూపాన్ని కను పాపకి చూపించాలని. నీ మౌనం అనురాగం, నీ ప్రేమ అనుబంధం. నీ ప్రేమ కోసం అనుక్షణం నిరీక్షిస్తాను. జ్ఞాపకం ఒక్కసారి వేదన కలిగిస్తుంది, మరొక్కసారి ఉచ్చుకునే గులాబీ మొగ్గలా అవుతుంది. చిరునవ్వుల వరమిస్తావా, చింతని లేచి వస్తావా, మరి జన్మ కరుణిస్తావా, ఈ క్షణమే మరణిస్తావా. భాష లేని మౌనం ప్రేమ, రూపము లేని శిల్పం ప్రేమ, ఓటమి ఎరుగని విజయం ప్రేమ, భయాన్ని జయించే ధైర్యం ప్రేమ, రక్త రుచి చూడని ఖడ్గమే ప్రేమ. ప్రేమ సఫలమైతే మంచి కావ్యమవుతుంది, విఫలమైతే మధుర కావ్యమవుతుంది. ప్రపంచ సాహిత్యంలో ప్రేమ కథలన్నింటిలో విషాదాంతాలే అంటారు. అనంతమైన ప్రేమ కంతు లేదు, విషాదం అంతకన్నా లేదు. స్పందించిన కొద్దీ ప్రేమ మధురం, మధురాతి మధురం. మదిలో మెదిలే తొలి రూపం నువ్వు, మౌనం పలికిన తొలి పలుకు నువ్వు. తొలకరి మేఘం కురిసిన తొలి చినుకును దోసిళ్లతో నిమ్మనమవు. అందులో కనిపించే ఇంద్రధనస్సువు నీవు. నా తొలి స్పందన నువ్వు, నాతో తుది శ్వాసవు నీవు.